한중커플로 세간의 화제를 모은 채림, 가오찌치 부부가 결혼 3년 만에 부모가 됩니다. 어제 오후 채림의 소속사 측은 채림이 현재 임신 6개월에 접어들었다고 밝혔는데요. 같은 날 가오찌치도 자신의 SNS에 채림의 임신 소식을 전한 뉴스를 게재하며 감사하다는 글을 남겼습니다. 한편 채림과 가오찌치는 2013년 중국 드라마 이씨 가문에서 만나 인연을 맺었으며 2014년 10월 결혼했습니다.